তোর কল কেনে হাইলাম? আঁই তোত্তে জামাই খুঁজিলাম নে? তুই দরহার ফইল্লে আঁরে উগ্গো মাদার গাছ দিতা। তুই দরহার ফইল্লে আঁরে হনো কেলা গাছর লই বাঁধি দিতা। তুই দরহার ফইল্লে আঁরে জামাই নামর উগ্গো বাঘর ফিছে দি দিলে আঁই তার ফরে যাইতাম গই। তুই এই মদতি উগ্গো কেনে আঁর ফরে দৌড়ার? এই, মাইয়াফোয়াত্তুন জামাই লাগে কি, মাত্তুন কি জামাই? ও মাত্তুন জামাই লাগে, জামাই লাগে, আরে জামাই দঅ। তোর বিয়ার বয়স। ওই, মোটর ঢুকলে না মোটর বেড়া। ওরো, তুই কি আঁরে যেন-তেন বেডি মনে গইজ্জস, হ্যাঁ? একবারে এই সাতির উরা যাইলে মারে, এইল্লে ওরা মারি গালি ফেলাইয়ুম দে তুই, মানুষ চিনস? এই! আচ্ছা। এই! মোটর কিল্লাই হারই? লুঙ্গি তুল, লুঙ্গি তুল। তুই হারর মোটর দে কিল্লাই? হারর মোটর বালা ন। তুই মানে? তুই হন ওরো? আঁই জুনু মদ না হাই। মদ না খাই। হ্যাঁ, তোর মোটর কিল্লাই? মদ এডি তোর মুখত ফইজ্জে না হনো? মুখত মদ, মদ না। আর বলা, কত্তুন আইস্যস দে? আঁই বেডা না বেডি? আঁই আদর ন গরিস। আদর গরিলে তোর মা। আদর? এই তুই বেডা না বেডি? এই তুই বেডা। আঁই তো ইজারা। লে মজা, লে মজা। এই, হারই ন মুতে বেডা। বেডিয়ে মুতে দে হারই। বুঝছস? ও ভাই, তোরে কেন গইত্তাম, কি দি ফিটতাম? আরে আয়, তো ফিরিবি আরে? হ্যাঁ? ফিরিবি? আঁই বাঘ। আঁই লাল সন্ডালাক। মামা নাম মকাই। এই, কি দে, কি দে, কি সমস্যা দে? তুই এঙ্গর আঁরে লাইন রাখি, আরে কি আবুল তাবুল কি হর দে? আঁই তলে দিয়ে দিয়ে হতা হর, ইতে হর দে বলে, আবার হারাই মুতি বলে। এই, তুই মানে রে। হারামজাদা। এই, কি আম্মা? এই, তোমারে মারে। হ্যাঁ? বহন। তোমা। তোমা। তোমারে মারে। তোমা ডাক। হ্যাঁ? তোমা ডাক। এ, তোমা। এ, তোমা। এটা মদত দিতে এক্কানা ফেলাই চলছে, এক্কানা। হারামজাদা, এই যা, এই যা, এই যা। আরে, সুন্দর। এই যা, যা। এ, তোমারে I love you. তোমারে আই। এটা মা সুন্দর, এটা বা সুন্দর। অ সাব, অ সাব, বেডার হনো দেহা নাই, হ্যাঁ? ইন বলে বেডা, ইন বলে বেডা, ইতারা সংসার গরে দে বেডা নয়। জোর গরি নাকি ঝাড়া গান তার কল মারিয়েরে, দেন একটা ঝাড়া, ঝাড়া জোরাই ন ফারি দিয়া। এ সংসার গরন নয় রে, আইজ যাই গরম। সাব, সাব, নইলে ছয় রাত তোমার হলে মিক্কা দিবো। আমার দিলের বিলে লেখে দিব যার নাম রে, সে আমার প্যারে। সমস্যা কি? এই দিনে দুজে হতো হাই আছে। আবার লই আইসো। আর বউ আপন, মদ আপন। মদ আর আগে, বউ পরে। এই, এই, আর হ বছর, আর হ বছর তুই আঁরে এইল্লা জ্বালা জ্বালা থাকিবি দে? তোরে বিয়া গরি আঁর জীবনত আঁই সবচেয়ে বড় ভুল গইজ্জি ফানাইয়ে। আঁই যেন আঁর মা বাবার জামাই খুঁজ্জিলাম, এই আঁরে মদত যোগ্য ধরা দিয়ে। এই, তেল আনিলে ফিঁয়াজ ন আনস, ফিঁয়াজ আনিলে চইল ন আনস, এইল্লা সংসার নে? তুই আর হ বছর ইয়া হাই হাই থাকিবি? ভুল তুই ন গরর, ভুল আঁই গইজ্জি, আঁর বাবে গইজ্জে, আঁর মা গইজ্জে। তোরে হইলাম না সংসার গর, আঁই হইলাম দে তোরে তুই আঁর চাকরানি হিসাবে থাক। মগর তুই ন থাক, বাত নাই। তোর লই হনো হতা ন হইয়ুম, হতা হইয়ুম দে আঁর মা লই রে, আঁর মা। এই, তোর মা, আঁর মা, আঁর মা, তোর মা। না রে, আয় তোরে ভালোবাসি। এই, হাবলদার, এই, না মারিস, না মারিস। আরে, আরে, আয়া, আয়, তোর একদিন, আর একদিন, আয় রাজার ফুয়া। এনে বেশি বেলা অদ্দে। অনে ফাঁকির টিঁয়া হানা যায়, হইতাম না, জানি। ন গইজ্জুম সংসার, আঁই সংসার ন গইজ্জুম। তোমার তো হান্দর কা? আঁর জামাই, আঁর জামাই জুনাইয়া, ইতে মাইনষর মানুষ ন, ইতে মাইনষর বাইচ্চা ন, ইতে কুত্তার বাইচ্চা, ইতে বিলাইর বাইচ্চা, ইতে উন্দুরর বাইচ্চা, ইতার লই সংসার গরি ন ফাইজ্জুম তো হাক্কু। ওরে আগে, আগে আঁরে হাক্কু ডাকতি নে, আগে ডাকতি দে বদ্দা, ইয়া আবার হাক্কু কে ডাক? নয়, এই জুনাইয়ার নির্যাতন আঁই বেগ্গিন ফরাই গিয়্যি দে, কেন গইত্তাম বাজি? আবারও বাজি ডাকো। বদ্দা, ইতারে উগ্গো শাস্তি দিয়া যাইবো না? ইতারে শাস্তি কেন শাস্তি দিয়ুম? আচ্ছা, তোরে আঁই হত গরি হইলাম দে, তুই বিয়া শাদি গইল্লে, তুই আঁরে বিয়া গর। আঁর তো হনো সয় সম্পত্তি, হনো কিছুর অভাব নাই। বেগ্গিন আছে, আর তাছাড়া আঁই এলাহার মাতব্বর। আঁরো পারিবারিক ভাবে বেগ্গুন মাতব্বর। তুই মাতব্বরর বাড়ির বউ তুই, তুই ইয়ান ভালা ন অইতো না। আম্মা বুঝে, যেদিন লিলিফর মাল ফাই, ইন বেগ্গিন তোঁয়ারে দিবো। এই, ইন কিল্লা হঅ? আঁই চাইলাম তো, হ্যাঁ, অনরে বিয়া গরিবাল্লা। হ্যাঁ। কিন্তু গিয়া আছে দে, টেম্পু, টেম্পু। হ্যাঁ। ইতে হইয়ে দে অনে বলে আধা রাইতে বিছানাত মুতন। আলার ফুয়া, আলার ফুয়া, আলার ফুয়া, টেম্পুয়ারে না, টেম্পুয়ার গাল আজি এহন যাইয়েরে সিলাই দি। আচ্ছা, তোরে এক্কান হতা হই। তোর লয় জুনাইয়ার মানে না, জুনাইয়া মদ খায় ন। তোর লয় জুনাইয়ার লয় মানে না। তুই রাতিয়া ঘুম যাইলে, মনে গর উগ্গা বাঁশ, উগ্গা বাইগ্গা বাঁশ বেড়াই ধরি। বাঁশ তো বাঁশ। বাইগ্গা বাঁশ ন, ইবা মাল বাঁশ। হাইম, হাইম, হাইম। তুই ইয়ানো তো এক্কান ব্যাপার আছে। তুই যদি ঘুম যাস, কেনে আরামে ঘুম যাবি? তোর মনে গর আঁর মতো উগ্গা মানুষ। আমা মুরে লাগিবো। এ আলার ফুয়া, ওই কি গেছ? আঁর মতো উগ্গা মানুষরে বেড়াই ধরিয়েরে ঘুম গেলে, ইয়ান তোর ঘুম অই, ফরান শান্তি অয়। আচ্ছা, ইয়ান ফরে দেহা যাইবো নে। অনে এই বিচার কেন এক্কান গরি দিবা? এই বিচার আজি এহন, এই মুহূর্তে ইতারে ফাটাইয়ুম। ফাটাইয়ারে ইতে জুনাইয়া যেডে থাইবো, যদি মাটির তলে থাকে, মাটির তলে থাকে, এডে তুই বাইর গরি লই আইবো। আনিয়েরে এসে আজি ইলেকট্রিক শর্ট দি তারে মারি ফেলাই। তারপরে তুই আঁরে বিয়া গরি ফেলা। অবুক না, আমি মার্ডার কেসর আসামি অইয়ুম ফাল্লা। তুই কি আর ইন আঁই সামাল দিয়ুম তো, আঁত্তে ক্যাডার আছে তো। আঁই ক্যাডার দি মারি ফেলাইয়ুম নি। ঠিক আছে তো? আমি যাই তাইলে। না, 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 যত আমি তুই। আচ্ছা। তুই আস্তে আঁর এডে বিচার দিতে আইয়ো, তোমারও তো আমারও রইছে। আচ্ছা, ঠিক আছে। দেখ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইতা তো দূরে থাকতো। ইতা একজনর বন্যাই গরি দিবে ইয়া। এই! ইতা হদ্দে হতক্ষণ আগে অনে বলে লিলির ফোন। না মামু, নয়, ভুল হয়ে যায়। হ্যাঁ, মামু। এইগুন আঁর মানুষ ন, আঁর টার্গেট ন, আঁই দিলে কেটে এসে কথাই দেখা হতো। না, এলে না হইবে, হানো, হমুন দে, গোয়া দে তো লোক। হমুন। সাথী গোল। ঠিক আছে। মামু, আর গো হতা হইতে চাই। সাথী গোল, সাথী আঁরে দে। তুই এহন যাইয়েরে জুনাইয়ারে তুই আন। যেডে ফারো, যেডে ফারো, তুই জুনাইয়ারে তুই আন। তোরা মামু লিলিফের মাল গাছ দি। মামু রে। আম্মা, আঁর কপাল তো অনে হাই দিয়ন, হাই দিয়ন। ও মা, আঁই আবার তোর কল কেনে হাইলাম? আঁই তো অত জামাই খুঁজছিলাম নে, তুই দরহার ফইল্লে আঁরে উগ্গা মাদার গাছ দিতা, তুই দরহার ফইল্লে আঁরে হনো কেলা গাছর লই বাঁধি দিতা, তুই দরহার ফইল্লে আঁরে জামাই নামর উগ্গা বাঘর পিছে দি দিলে, আঁই তার ফরে যাইতাম গই, তুই এই মদতি উগ্গা কেনে আঁর ফরে জুড়াইলা? এই, মাইয়াফুয়াত্তুন জামাই লাগে কি মাত্তুন কি জামাই, ও মাত্তুন জামাই লাগে, জামাই লাগে, আরে জামাই দঅ। তোর বিয়ার বয়স অইয়ে, তুই উপযুক্ত উগ্গা মাইয়াফুয়া। আর এই অমইনষর ফুয়া, গটেক্কা আলার ফুত আলা আঁরে হদ্দে, হ্যাঁ, হদ্দে, ফুয়া উগ্গা ফাই, খুব ভালো। আগে মদ-টদ খাইতো, টিয়া ফইসা প্রচুর আছে। আঁই ওডি টিয়া ফইসা আছে মনে গরি তোরে বিয়াগান দিলাম। ইয়া কি? টিয়া ভালা ন অয় আইজো? টিয়া ফইসা আছে তো। আঁই আজিয়া কেঁচা মাছ দি ভাত ন হাইদ্দে এক সপ্তাহ। গম গরি টিয়া ফইসা আছে তো নে? ইয়া তোমার বিষ মরণ নে চঅ। কেঁচা মাছ দি ভাত হাবি? তোরে তোর জামাই মাছ আনি দিবি, তুই সুন্দর গরি কুড়ি বাছি আনি তুই তাই এনে কেনগরি আনি দিবো? ইতে আঁরে মাছ আনি দিতে দিতে মদ কেনগরি হাইবো? ইতে আর 3-4 দিন বাদে একবার একবার ঘরত আইয়ে, তাও মদর ডিব্বা লই রাইখে দে। ইন্তিন আঁই ন জানি। এই আলার ফুত আলা, এই অমইনষর ফুয়া, এই মদের বিচার, এই মদের বিচার হয়বার আঁই গইজ্জুম। বারবার, বারবার তুই যতবার আইয়স, এই মদের বিচার লই আইয়স। ইতে আঁর ফাত ধরি হয়বার হইয়ে যা মা, আজিয়ার ফরত্তুন আঁই আর ন হাইয়ুম, ন হাইয়ুম। ইয়া আবার শুরু গইজ্জে দে না। আচ্ছা অজি, তুই কোনো চিন্তা ন গরিস। মাতব্বর আছে দে, ওই সুনামি মাতব্বর, তার হাছে যাইয়ুম। বিচার দিয়ুম দিয়ুম গরি, মাইয়া জামাই, মান সম্মানর ব্যাপার স্যাপার, বিচার ন দি। তোয়াত্তু বিচার আর ছাড়াছাড়ি নাই। তোয়াত্তু বিচার দিয়া ন ফরিবো। আঁই মাতব্বররে হইয়ি। এহন মাতব্বর হইয়ে দে আঁরে তোঁয়ারে লইয়েরে যাইবাল্লা। চলো। ও, তুই আগে হতা হই আইচ্ছস না? আচ্ছা, চল, চল। এ গাছ, তুই উল্টা কে? মদের ভিতরে জ্বলিয়া জ্বলিয়া পড়ে, মদের ভিতরে জ্বলিয়া জ্বলিয়া পড়ে। এই জুনাইয়া! এই, হন? তুই হন? তুই গাছ ঠেলি দিয়েরে ঘুম কে ধর? এ বেটা, গাছও উল্টো, তুইও উল্টো। নিচে অ, নিচে অ, মাথা নি। মাতাইল্যা ঘরর মাতাইল্যা। উঠ, উঠ, ওই। উঠ। চাইবা আর দে। বেটা, গাছ ধরি, গাছ পড়ি যা। আরে গাছ ধরা ন ফরিবো। গাছ পড়ি যা। ন ফরিবো, ইক্কা দিয়ে। ইক্কা দিয়ে। এই, তুই কিল্লাই শুরু গরি দিয়েছিস? কি শুরু করছি দে? এইল্যা গরি কিল্লাই শুরু করছিস? তোরা আজিয়া। তোরা আঁই মদ খাই, তোর বাবার টিয়া দি ন হাই। আঁর টিয়া দি মদ হাই। যাগই যা দুলাভাই, যাগই। আঁই তোর দুলাভাই না ওডা? আঁই তোর ছোড ভাই। আঁই তোর ছোড ভাই, মদতি বলে আজি তোরা তো তুই তা গরি হতা হওয়া পারে। আঁর মদ দে, না তো মদ খা। দুইয়ানত্তুন এক্কান। আঁর মদ দে ভাই, আঁর মদ। আব্বু। তোরে আঁই ডাক্তারর হাঁছে লই যাই। ডাক্তার? ডাক্তারর ইনজেকশন, ইনজেকশন আঁই মাইজ্জুম দে। আর কে মাইত্তে দিল? ডাক্তার, ডাক্তার আঁর ভালোবাসা, ডাক্তার আঁর বেয়াগ্গিন। তুই যা। তিয়ে, তিয়ে, তিয়ে। ডাক্তার। মদ ন নিবি? না। এ গাছ, এ তুই থাক। আচ্ছা, ইসলাম। জি। এনে মোটামুটি হালিয়া দিন গরু ছাড়লিস। ইন কেন ইয়ে, তোর কেন লাগে? বরাবর পারফেক্ট এরি। এডে কি অনর মতে কি আর হাজ, আর আছেন, আর অনরা যিন দায়িত্ব দিলান, ইন আলহামদুলিল্লাহ, বেগ্গিন সাকসেসফুলি, অনর তে হইবলা মতো নাই। না, ঠিক আছে, আঁই জুনাই গেল। আসসালামু আলাইকুম, মাতব্বর সাব। ওয়ালাইকুম আসসালাম। ভালা আছন নি? আছি, আছি, আছি। ও ফাহিমর মা, তোঁয়ারে এক্কান হতা হই। তোঁয়ার মাইয়া ও এত সুন্দইজ্জা আছে, এত সুন্দইজ্জা মাইয়া, গোল গাল চেহারা, হত নাদুস নাদুস মুখখান, হত লাম্বা নখ, হরিণর মতো চোখ। এই মাইয়া উয়ারে উগ্গা হাইমর ডইল্যা ফোয়া। দিন রাইত মদ খা, গাঁজা হা, ইয়াবা হা। ইতার হানা ইয়াবা, ইয়ার গাঁজা হাতে হাতে ইতার গাল ইবা গলাই গই। এইল্যা উগ্গা ফোয়ারে কেনে এই মাইয়া উয়া দিলে? মাতব্বর সাব, আঁই তো ন জানি যে ও হারাপ। আর তাছাড়া ঘটক আঁরে হইয়্যে, ফোয়ার বাবা মা নাই, ব্যবসা বাণিজ্য আছে, টিয়া পয়সা আছে, আর অনে তো জানন, ইতার বাপ মেরা মিয়া, মেরা মিয়া মরার ফরে আঁরার সংসার ইবা ফুরা ধ্বংস অই গিয়ে গই। দিন আনি দিন হাইতে বউত হষ্ট অই যাগই। আর এরে যুবতী মাইয়াফোয়া ঘরত থাকিলে নানান মাইনষে নানান হতা হয়। এতল্লাই ঘটকে হদ্দে, এনে ফোয়া যে লোক এক্কানা হারাপ চরিত্রর ফোয়া। তেন হদ্দে বিয়ার ফরে হদ্দে ভালা অই যাইবো গই। তুঁই যে আঁরে বিয়ার দাওয়াত দিতে আইস্যিলা, তহন তোঁয়ারে হইলাম দে, ফোয়া তেমন একটা সুবিধা ন, তুঁই হদ্দে না, বেশি সুবিধা। তারফরে তোঁয়ারে আহার ইঙ্গিতে আঁই বউত কথা হই। আঁই হই দে আঁত্তে সয় সম্পত্তি, জাগা জমিন বউত কিছু আছে। তোঁয়ার মাইয়া দুই চাইর 10-20 খানি লইয়ারে একদিকে ফরি থাইলেও হনো অসুবিধা নাই তো, বউত সুখে থাইক্তো। ইন আঁই ডাইরেক্ট ন হইলেও ইনডাইরেক্টলি আহারে ইঙ্গিতে বউত গরি হই। নয় রইয়া দে। মামু রে! লই আইস্যি। আইস্যে, আইস্যে, মাতব্বর সাব। আর বুক উঠাই। এ বুক খালি, এ স্যার। বাবা। দেখো না। বাবা। কি? আপনি এক ঢুক কিন্তু বেশি না। হইলে বিয়া করে দেখো না, মাতব্বর সাব। আমার বড় খবর করতে না। বাবা, আমার কাছে টাইপ, কে না টাইপ। এই আল্লাহ। এই, আর খাবি না মদ? এই, মদ খাবি তুই, তারা ফাঁসি দে। এই, দড়ি লই, তারা ফাঁসি দে। দড়ি, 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 এই, দড়ি। আর আল্লাহ, আর সামনে তুই মদ খাবি? আর মদ না, মদ তোরে কাছে, আর কাছে। এই, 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 হল্লা দে, চলো দে। এই, এই, ইয়া মারি ফেলাই, মারি ফেলাই। অনর ঠেঙ্গত ধরি। আজ আমারে মারি ন ফেলাইয়ন। কেন মারি ন ফেলাইয়ন? আঁর এলাকার মধ্যে মাদক এখনো কিছু আঁর এলাকাত ন। এই আলার হুয়া মদ আজিয়া ন। মদ, ইয়াবা, গাঁজা, আজিয়া বউত দিন। মদ না খাই। হ্যাঁ? হ্যাঁ? মদ আর না খাই। আর খাবি নে? বাবা, আর ছাড়ি দাও। মদ না খাই। ও, তোরে এনে ছাড়তাম না। তোরে আঁই থানাত গলাই দিয়ুম। তুই জিয়াল হাডিবি 120 দিন। না, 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 মাতব্বর সাব। ডিটেনশন দিয়ে আইয়ুম। তারপর আর তোর বউ আঁই রাই দিয়ুম। ওই, মাতব্বর সাব, মাতব্বর সাব, অনর কাছে হাত জোড় করি। অনে শেষবারের মতো একটা সুযোগ দেন। সুযোগ দি দন। শেষবারের মতো একটা সুযোগ দেন। এই তো কি বিচার গইজ্জুম? এই মাইয়াফোয়া অক্কলর জামাইর বিরুদ্ধে বিচার ইন গইত্তাম লাইলে মাথান হারাপ অই যাবে। এই তো। ইয়া, ইয়া, উডা, উডা। এই, তোর বিরুদ্ধে বিচার দিয়ে, তুই মদ খাস। ইয়া তোরে মারি রে, তোরে যাতে আঁই ফাঁসি এনে দিয়ারে মারি হেলে, মারি হালত ফালাইতাম চাই। ইয়া, তোর বউ দেখিস না? আর তুই তোর বউরে মদ খাইয়ারে মারা। বাবা, মদ না খাই, আঁর বউ ভালা, আঁই ভালা। তাহলে এবার লাস্ট ওয়ার্নিং। আজিয়াত্তুন মদ, ইয়াবা, গাঁজা, হনো অবৈধ জিনিস খানা বন্ধ গর, ফাত্তি ন। যদি ফারস, তাহলে তোরে আঁই ছাড়ি দিয়ুম, আর নইলে